안녕, 승균이 형이야. 오늘은 조던 형님 말씀이다. 난 9,000번의 골 시도를 실패했어. 게임에서 300번이나 졌어. 게임의 승부를 결정짓는 중요한 슛을 맡았지만 26번이나 놓쳤어. 난 계속해서 실패를 거듭했지. 이게 내가 성공하는 방법이야. 장애물을 만났다고 반드시 멈춰야 하는 것은 아니야. 벽에 부딪힌다면 돌아서서 포기하지 마. 어떻게 벽에 오를지, 벽을 뚫고 나갈 수 있을지, 또는 돌아갈 방법은 없는지 생각해. 나는 실패를 받아들일 수가 있어. 모두가 무언가에 실패하기 때문이야. 하지만 난 시도도 하지 않은 것은 받아들일 수가 없어. 어떤 사람은 뭔가 일어나길 원해. 누군가는 그것이 일어날 것을 고대해. 하지만 어떤 사람은 실제 그것을 일어나게 한다. 성공하는 방법을 배우기 위해 넌 실패하는 방법을 먼저 배워야 해. 너가 한번 포기하기 시작하면 이는 습관이 된다. 결코 포기하지 마라.